이사 간 지가 거의 한 거의 1년이 다 돼 있으니까 오래 살았던 컨디션이라고 하면 조금 더 마음이 놓이는 것 같아요. 우선 싱크대 같은 경우는 고민 없이 교체를 하면 될 것 같고, 싱크대 할 때 저는 항상 이 신발장도 같이 하려고 하거든요. 신발장 컨디션도 너무 싸구려 신발장이 놓여 있으니까 걔까지 같이 하면 한 200만 원 돈 초반이면 충분히 할 수 있을 거라고 생각이 좀 들어요. 칠도 이게 체리색 옛날 몰딩이다 보니까 방문, 틀 이런 거는 채무자가 했는지 한 번 한 거 같은 느낌이 좀 들어요. 원래 흰 색깔이 아니었고 체리색 몰딩으로 문짝도 아마 돼 있었을 것 같은데, 페인트도 한번